చాలా మందికి కాఫ్ అనేది లైక్ అక్యూట్ సిచ్యువేషన్ లాగా ఉంటుంది. ఇలా కాకుండా ఎవరికైనా లంగ్ లో క్రానిక్ ఇన్ఫెక్షన్స్ ఉన్నప్పుడు ఈ కఫ్ అనేది తరచుగా వస్తూ ఎక్కువగా స్ఫూటం అనేది సెక్రీట్ అవుతూ ఉంటుంది. సో ఈ స్ఫూటం అనేది ఎప్పుడైతే ఎల్లో కలర్ లో ఉంటుందో అండ్ ఈ ఇన్ఫెక్షన్స్ ఎప్పుడైతే ప్రొలాంగ్ గా కంటిన్యూస్ గా అంటే క్రానిక్ స్టేజ్ లో ఉంటుందో ఇలాంటి సిచ్యువేషన్ లో మీరు ఈ హోమియోపతిక్ రెమెడీ తీసుకున్నట్లయితే మీకు ఈ కండిషన్ నుంచి బయటపడడానికి హెల్ప్ చేస్తూ ఉంటుంది. సో క్యాలిసల్ ఈ రెమెడీ మీరు తీసుకున్నట్టయితే ఈ ఇన్ఫెక్షన్ ఏదైతే ఉందో అంటే కంటిన్యూస్ లంగ్ ఇన్ఫెక్షన్ కానీ లేదంటే ప్రొలాంగ్ కఫ్ తో పాటు yellowish స్ఫూటం ఉన్నా కానీ ఈ క్యాలిసల్ రెమెడీ తీసుకున్నట్టయితే ఈ కండిషన్ నుంచి బయటపడడానికి ఈ కఫ్ అనేది మీకు తగ్గడానికి హెల్ప్ చేస్తూ ఉంటుంది.